햇살아 햇살아 우리 햇살이 다닙겠어요 우리 햇살이 졸려요 햇살아 햇살아 햇살이 뽀뽀 햇살이 뽀뽀 어머나 우리 햇살이 왜 이렇게 이뻐 인형같아 오늘따라 왜 이렇게 이뻐 자다 일어나서 그런가 응? 햇살아 너 여기 아이고 아이고 여기 의사선생님이 자꾸 물지 말랬잖아 응? 여기 핥으면 안된다 그랬잖아 안된대 핥으면 응? 안된대 안된대 여기 핥으면 안된대 선생님이 안된다잖아 안된다는데 왜 자꾸 해 안되는거 알지 알지 안되는거 응? 예살 아이고 예뻐 햇살 아이고 이뻐 눈꼽이 까득 꼈어 아이고 이뻐 아이고 이뻐 우리 햇살이 앙 아이고 이뻐 아이고 이뻐 시가 이쁘게